완벽한 여름 필수템, 여름맞이 완벽한 선풍기 리뷰와 비밀. 홈플래닛 베이직 스탠드 선풍기 NDL-221은 여름을 준비하는 당신에게 완벽한 아이템입니다. 50W의 소비 전력으로 경제적이면서도 좌우 회전 기능과 3시간 타이머 설정으로 실용성을 극대화했습니다. 깔끔한 디자인은 어떤 인테리어에도 잘 어울리며 간편한 조립 방식 덕분에 누구나 쉽게 사용할 수 있습니다. 소음도 적고 바람 세기도 조절 가능해 쾌적한 환경을 만들어줍니다. 이 제품은 가성비와 성능 모두 잡은 진정한 여름 필수템입니다. 홈플래닛 NDL-221로 더위를 시원하게 날려보세요.